everyone. 영어는 홍쌤입니다. 미국 가기 전 1개월 속독 영어. 오늘은 27일차. 재채기 하면 반드시 이 말, 안 하면 무례해요. 뭐냐면요. 미국에서 누가 재채기를 했는데 bless you 라고 안 했다고 싸늘한 눈초리를 받았다고 하네요. 미국에서는 누가 at you 이렇게 재채기를 하면 주변 사람이 꼭 bless you 라고 말을 한답니다. bless you의 뜻은 건강하길 바란다 이런 뜻이에요. 만약에 안 하면요. 무례하거나 냉정한 사람처럼 보일 수도 있어요. 그리고 재채기한 사람은 bless you 이럴 때 thank you 라고 답하면 돼요. 문화적으로 아무 말 없이 가만히 있는 건 예의 없어 보일 수 있어요. 미국 가면 재채기 소리에 bless you 이렇게 습관처럼 튀어나오게 연습해 두세요. 재채기 예절은 미국에선 필수 매너예요. 그러니까 누가 at you 하는 순간 bless you 이렇게 하면 그거에 가만히 있지 말고 또 thank you 이렇게 세 개를 세트로 외우시면 돼요. 그래서 속독 영어 27일차 내일도 진짜 미국 현지 영어로 돌아